วัสดีค่ะพี่น้องทุกคน มื้อนี้สาวเจยบ้านหัวนาพาเลาะค่ะ พาเข้าโคกเข้าป่าอีกแล้วเด้อค่ะเด้อ มาเบิ่งว่ามื้อนี้สิหมานบ่ เห็ดเผิ้ง ห้อยต้นไม้ มักกะมาหาเห็ดแหละค่ะ ช่วงนี้ช่วงหน้าเห็ดเนาะค่ะเนาะ ค่ะ ตื่นเช้ามากะเห็ด เห็ด เห็ด เห็ดฮอดโคกฮอดป่า เก็บบ่ยาย เห็ดเข้าไข่ นี่ก็เห็ดเข้าไข่ ท่านได้จีบ เห็ดเข้าไข่ เมื่อวานหมู่เฮาบ่เห็นเนาะ เข้าไข่ มันเน่า มันขาวเหมือ ว่ามันเละเหมือ แต่จะขาวน่ะ ไข่เห็ดหยังน่ะ ไข่เห็ดไข่ เห็ดเข้าไข่กระดุม ฝนกะตกดีดีพี่น้อง เบิ่งเห็ดน้ำหมากเพิ่น มีหลาย เห็ดมันกะหาเกิดในกกใหม่ โอ้ สวยล่ะ เห็ดเข้าไข่ เห็ดเข้าแป้ง เห็ดโคนน้อยๆ เอาไป เพิ่งต่อ นางเอกมื้อนี้ใส่เสื้อสีสันฉูดฉาดคักเลย เดี๋ยวเห็นแต่ไกลเลย มาสามล้อคือเก่าเลยค่ะ สามใบเถาเขาวะ เห็ดไข่ เผาละ โอ้ เห็ดหำมอม หำมอมมาเหี่ยไว้ เห็ดลังเล เห็ดตะปู เมาคือกันเด้อค่ะพี่น้อง มันบ่คือแต่กี้เลย กินมันฉุน หาเห็ดนี่หวังว่าสิเจอเห็ดปวกหมู่นี่ก็ยากเด้อค่ะเด้อ นี่ อุ้ย ตัดบ่สุดขา ซามันเถาะ เห็ดปวก ยุงหลายเนาะ มันเฒ่า เห็ดเผิ้ง แล้ว มันสิเฒ่าแล้ว น่ะ มันสิเฒ่าแล้ว เนาะ โอ้ ดอกนี่ ดอกเลยแสดงว่าบ่ทันมีคนย่างมาทางนี้ เห็ดเข้าไข่ หอม หอม เห็ดหาดย่าง คล้ายๆ เห็ดโขก เป็นย่างออกเลย อันนี้เนาะ โอ้ เห็ดเผิ้งขม กำลังงามเลย โอ้ย เห็ดผึ้งหวาน พี่น้อง โอ้ย สุดยอดเลย งาม หวานแท้ๆ เลยนั่นอีหลี โอ้ย ได้ฝน โอ้ย ผึ้งหวานขาใหญ่ๆ ฐาน นี่โกะ อุ้ย ดอกบานของท่าน เห็ดผึ้งหวานค่ะพี่น้อง โอ้ ดอกบาน ปาด สุดยอด เห็ดผึ้ง โอ้ เอาสิไปโขกใหม่ยังแต่อื่น แต่มันหว่ายไปหลาย ยังบ่ทันหว่ายอยู่ตัวนี้ เห็ดถ่าน เห็ดเบียร์ นี่ก็เอา เห็ดขาว กะทิรุ่นใหม่แล้ว ออกแล้ว ถ้าเห็ดขี้เถ้า มันหวานโพด บ่อยากอ่ะ มันหวาน เห็ดขี้เถ้า อันนี้เห็ดกะทิ หรือว่าเห็ดเกลือนะคะ เห็ดกอ เห็ดนี่หนึ่ง เห็ดไห่ โอ้ เห็ดหานย่างบ่ คันหานย่างบ่เอา เอา เอาสิ พี่น้อง โอ้ย ว่าแต่ไข่เห็ดละโงก เห็ดขาวดิน เห็ดอิหยังเนี่ย โอ้ย เห็ดหนูขุมหนูท่าบ่กินเด้อ แข็งเอาโพด คือจัง เห็ดเบื่อเด้อค่ะเด้อพี่น้อง อ๋อ เห็ดเบื่อต้องทำ ล้างมีด เห็ดขาว ก่อนออกเป็นหมู่หลายหลาย เห็ดกอ เห็ดกอชนิดนี้ลาบแซ่บ กับหนึ่ง คือกันแหละ คือเก่า หนึ่งจ้ำแจ่ว แกงบ่แซ่บ เห็ดขาวดิน อีพ่ออีแม่เห็ดถ่านได้สิมีกะต่าใส่ล่ะพี่น้อง บัดนี้ จั่งได้เขาปล่อยให้เหาะบ้าน หนึ่ง จ้ำบักพริก ฮัด หลายคักเบิ่ง บ่ทันเฒ่าเด้นี่ เห็ดถ่านนี่เฒ่ายากเด้ โอ้ย แต่เขียดไว้ เขียดไว้ก็คือ บ่ายกับนี่ ตั้งใจว่าสิมาจิ้มเห็ดปวกไฟคือบ่าวโย่งเด้อค่ะพี่น้อง เบิ่ง แต่เห็ดถ่านนี่ก็ทับเห็ดเขาไข่มุนหมดเลย เห็ดถ่านเลือด นี่ถอยเนี่ย เอฟอีหลีอีกทีนี่ ไปหาบเมือเฮือนอีกอะ คนเขามักเขาก็มักได้พี่น้อง ไอ้ไปจอดรถอยู่ข้างทาง เขาเห็นเขาก็ขอซื้อ เขาเหมาเบิดเลย ก็มีเขามักไปหนึ่งจิ้ม เขาว่าแซ่บดีเขาว่า ขั่วบักพริกอ่อน ตำน้ำปลาแดกหวด ดอกนี้เอาอยู่บ่นี่ เนี่ย แข็งอยู่เลยล่ะ เออ ก็ซะนะ เอาก็เอา แสดงว่าคนมาบ่ฮอด ปึ๊บ ตูม เต็มอีหลี เอาไปเฮ็ดอันนี้เถอะนี่ เป็นสปอร์ เห็ดขาวดิน ขายาว ขาวดินขายาว กินได้เด้อค่ะเด้อ เป็นตาดัก โอ้ย แซ่บ เลยเอาพริกเกลือมานำดิ บางคนเพิ่นก็ว่าชอบคลิปเก็บเห็ดสาวเจย เก็บไว้ดีบ่ลีลาเพิ่นว่า บางคนก็เก็บดอกเดียว 5 นาที เห็ดเนาะเห็ด อุ้ย นี่ก็มาจ่าเราหมานตัว เห็ดหยังตัวนี้ เห็ดขาว แม่นบ่ เห็ดขาวแป้ง โอ้ เห็ดหลังแข็ง นี่แม่นี่ เห็ดจัง เออ เห็ดขาวดินขายาว มันกิน ได้กินบ่ อีพ่ออีแม่ นี่ ลำเห็ดขา นี่ เห็ดปวก นำ แล้วคน อี อันนี้เห็ดกอที่เฮามาเคยมาเก็บนั่นแหละ นะ เออ ตัวนี้กูบ่หาเอา กูย่านมันเบื่อ นี่เด้จ้า เอาแล้ว ติ เอาอยู่ติ จ้า ติ มันเฒ่าล้างบ่ได้บ่ อันใดเฒ่าก็เอาถิ่มแน่เถาะ กูเลย กูย่านไปถืกเห็ดเบื่อ กูเลยบ่หาเอา นี่ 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 กูเลยเอามาเบิ่งก่อนนี่ แม่นบ่ แม่น เห็ดหลังแหล่ หมานเนาะ ยายเลิศ คือดอกไปเฮือน เบิดล่ะ เฮ็ดเบิดล่ะ ไปเฮา นี่เห็ด นี่คือโพนหน่อยว่ะ โอ้โห นี่เห็ดอีก มันกำลังจะโผล่ขี้ดินออกมา แค่นี้แหละ พอแล้วค่ะพี่น้องเอ๋ย พรุ่งนี้ก็หยุดคลิปหาเห็ดแล้วค่ะ มื้ออื่นติดธุระ คักอีหลี ติดธุระ อันนี้ของใหญ่ๆ มื้อนี้ มื้อนี้ก็หยุด แต่ส่ำนี้ก็พอกินแล้วเนาะ ป่นก็พอป่น แกงก็พอแกง ได้เห็ดปวกด้วยนะ ให้ของคุณยายเด้ นี่ เอา โอ้ นี่ พอกิน ไปเฮือนบัดนี้ ก็สิขอจบคลิปมาหาเห็ดไว้เพียงส่ำนี้เลยเด้อค่ะพี่น้อง ขอบคุณทุกกำลังใจ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ค่ะ ลาไปก่อนค่ะ พ้อกันคลิปหน้าเด้อค่ะเด้อ สวัสดีค่ะ คลิปเอือบอยู่ฝาเฮือน เยี่ยม เรียกคลิปเอือบนะ นั่นแหละ ขอบคุณค่ะ สวัสดีค่ะ